깊고 울창한 숲속, 전설 속 보물을 찾아 헤매는 한 탐험가가 있었죠. 오랜 탐색 끝에 그녀의 눈앞에 펼쳐진 건 눈부신 에메랄드빛 샘물이었어요. 샘물의 근원을 따라 올라가자 마침내 그녀의 눈앞에 드러난 것은 빛나는 세라온 트루 판테놀 앰플이었죠. 드디어 찾은 기적의 물방울. 그녀는 조심스럽게 앰플 한 방울을 취합니다. 단 한 방울로 피부의 기적 같은 변화가 시작됩니다. 찾았다. 나의 빛나는 보물. 세라온 트루 판테놀 앰플. 당신의 피부를 위한 기점의 시작. 세라온 트루 판테놀 앰플은 당신의 피부를 위한 기적의 시작입니다.